뭐 여기 캠핑용을 하나 넣어놓고 이제 불을 붙여요. 이렇게 되면 이제 불 붙이는 게 끝난 거예요. 불이 자기가 이제 붙어서 내려갑니다. 쫙 밑으로. 연기 내는 거를 한번 어떻게 나가나 한번 보여드리려고. 그냥 빨아당기네? 예. 대박이다 이거. 아, 연기가 밖으로 나오는 게 아니라 예. 밖에 걸 예. 끌어당겨. 예. 실험 때문에 실험용입니다. 실험용. 오, 진짜 대박이다 이거. 와, 다 이렇게 빠져나가는구나. 뚜껑을 열어놓고 그냥 피우는구나 이게. 그래서 이거는 이게 미세먼지 그럼 연기 냄새가 1도 안 나옵니다. 아, 오히려 여기 있는 미세먼지 끓여서 태우죠. 이게 뭐 그럼 모터가 돌아가서 그러는 거예요? 모토 없습니다. 안녕하십니까, 설마이 동원입니다. 이제 좀 있으면 날씨가 이제 추워지니까 겨울이잖아요. 겨울 되면 또 날씨가 온몸이 으슬으슬 하는데 겨울을 어떻게 하면 따뜻하게 보낼 수 있는지 제가 한번 알아보도록 하겠습니다. 안녕하십니까. 지난번 전시장에서 뵈고 또 만나. 안녕하십니까. 먼저 감사드립니다. 야, 아니 근데 저 문구가 네. 기가 막힌데요. 가을에 불 붙이고 봄에 불 끄는 꿈의 벽난로. 네, 저 문구는 네. 고객께서 직접 태워 보시고 네. 저 문구를 저한테 주셨어요. 저 그래요? 카피를 써보라고. 그래서 그 고객이 네. 너무너무 제가 고맙습니다. 그러면 직접 그러면 저 이 꿈의 벽난로를 직접 쓰시는 분이 네. 저걸 네. 해주셨겠죠, 네, 당연히. 예, 아니, 해주셨어요. 그러면 얼마나 오래 가길래 가을에 불 붙이고 봄에 불 끄면은 그만큼 이제 따뜻하기도 하고 네. 그렇다는 거 아니에요, 그죠? 네. 야, 예, 오래 갈 수 있습니다. 오래 갈 수 있어요? 네. 그럼 그 난로가 어떤 거예요? 자, 여기 있습니다. 이거예요? 네. 난로는 이제 이렇게 예. 사이즈 크기별로 쭉 주문해서 가능해요. 여기 큰 거, 작은 거부터 네, 해가지고 중형, 중형. 대형, 이건 좀 큰 거네. 특대형이 있고 네. 지금 주문하면 이 초대형까지 가능합니다. 크게 더 크게. 제가 뭐 일반 난로 설명을 해드려도 아니 잠깐 설명을 해줘도 네, 괜찮습니다. 이거 일반적으로 우리가 많이 보는 건데 맞습니다. 이거? 예. 일반 벽난로가 이렇게 예, 전부 다 예. 이런 내화벽돌이 있고 예. 대부분 요 정도 나무를 넣고 때워요. 예. 그래서 이게 이렇게 밑에를 보면은 하중이 1중, 2중, 3중 바람이 1중, 2중, 3중으로 내려오고 예. 또는 뒤에 바이메탈이 있어서 온도 따라서 열도 따라서 예. 조절을 하고 있는데 예. 요즘은 기술이 공유가 돼서 이걸 태우는 데는 아무 문제가 없어요. 오래 태우고 하면 좋은데 결론은 뭐냐면 좁은 화실에서 이걸 태우는데 문을 열면 뭐가 나올 수도 문을 있겠네. 열면은 미세먼지가 나올 수밖에 없죠. 일부는 안 나온다고 하는데 상식적으로 이건 나올 수밖에 없어요. 그러면 요걸로 집을 비우려고 하면 나무를 몇 번 넣어야 될까요? 좀 넉넉히 넣어야 되겠죠? 아니 들어가야 넣지. 넣고 수시로 넣어야 돼요. 예. 그러면 넣고서 어디 마실 좀 나갔다 왔으면 불 꺼질까 봐 어휴 해야 되고 아. 문 열면 또 청소하고 근데 그렇게 되면은 네. 저런데 이렇게 뭐 테이블 같은데 이런데 그 끓음 같은 거 그런 것도 이렇게 끓는 게 쫙 아니고 하면 이 미세먼지가 미세먼지가 어마어마하게 나옵니다. 네. 불도 위에서 붙이고 나무도 지금 위에서 여기 몇 사이세요? 나무를 나무를 이제 이렇게 많이 채워 넣어도 돼요. 처음에는 일반 벽난로에 처음 불 붙일 때 네. 단점이 있나요? 일반로 이제 여러 가지로 이제 불 붙이는 방법이 있는데요. 밑에서 보통 불을 붙이고 하는데 이 난로는 위에서 불을 붙이면 타 들어가요. 위에서부터도 밑으로 이렇게 불꽃이 밑으로 타 들어가는 거예요? 네, 타 들어갑니다. 네. 불이 싸면은 다 그것도 맞습니다. 타서 없어지긴 하는데. 그래서 문을 앞에서 여니까 이제 연기 냄새 뭔지 많이 나오죠 집안에. 네, 나오죠. 예. 쓰다 보니까 안에 내화벽돌도 이제 좀 아무래도 그렇죠. 작업이 되고. 그것도 깨지고. 예. 네, 그래서 이거 이제 캠핑용인데 여기 사장이 여기에 애들이 알코올인데. 건강에 좋으라고 이거를 주정 알코올이에요. 80도짜리. 어쩐지. 네. 술 냄새 나요. 네, 맞아요, 맞아요. 채는 것 같아. 한 50도짜리. 근데 이제 불을 갖다 위에서 붙이는데요. 위에다 이렇게 넣어놓고 뭐 여기 캠핑용을 하나 넣어놓고 어디 이제 불을 붙여요. 살짝만
아, 이거 붙었잖아요. 이렇게 되면 이제 불 붙이는 게 끝난 거예요. 아, 그럼 이러면 자, 그럼 아, 이제 불을 켜고 이렇게 해놓으면 불이 자기가 이제 붙어서 내려갑니다. 쫙 밑으로. 여기 밑으로요? 네, 알아서? 네. 이야. 요거는 이제 불이 붙는데 자, 요 난로는 뭐 어떤 난로예요, 이거는? 요건 지금 다른 요거는 데서 유럽 난로인데요. 예. 이 진이면에 예. 요거는 이제 몇 년 쓰셨는데 예. 이렇게 물 열도 연기 냄새 먼지 나오고 이 불편해가지고 그 거기 할머니가 천식이 걸렸어요. 아. 그래가지고 이거를 1,000만 원 주고 놨다고 하는데 예. 이거를 저희 난로로 교체를 했어요. 이따 뭐 그 사진을 보여줄 수 있는데 이거는 뭐냐면 이렇게 아, 다 깨지네, 안에가? 예, 내화벽돌이 예. 실은 영원히 쓰는 게 아니고 예. 저렇게 쓰게 되면 2, 3년 있으면 다 이렇게 쏟아져요. 그럼 아, 다시 교환을 해야 돼. 내화벽돌이 보통 2, 3년이면 아. 많이 뗄 경우에. 예. 아, 이건 몇 년 된 거예요? 이거는 뭐 고객이 자기가 뗀 지는 뭐 한 3년 뗐대요. 2, 3년. 네, 대략. 근데 이거를 떼다가 지금 난로를 교체하신 거예요? 네. 와. 3년밖에 안 됐는데. 전난로를 이제 교체하게 된 동기는 이 난로를 떼우면서 할머니가 천식에 걸렸어요. 동기가 뭐예요? 교체한 동기가? 교체한 동기가 연기 냄새는 고소하고 미세먼지가 온 집안에 깔리는데 제가 가서 이거 닦아놓은 거예요. 이렇게 온 집안에 미세먼지가 깔리게 돼요. 앞에서 문을 열게 되면은 이것이 현실입니다. 실험을 또 이거 연기 내는 거를 한번 해봤어요. 아, 연기 내는 제가. 거? 예. 어떻게 나가나 한번 보여드리려고. 네네. 그냥 빨아당기네? 예. 대박이다, 이거. 아이고 이게 너무 세게 나오네. 살살 나요. 아, 연기가 밖으로 나오는 게 아니라 예예예. 밖에 걸 예예예. 끌어당겨. 예. 혹시 담배 피우시면 담배 하나 줘보셔도 돼요. 제가 어린이나 노약자는 담배 피시면 안 됩니다. 이건 이제 실험 때문에 난로 연기가 얼마나 잘 빠져나가나. 실험 때문에 실험용입니다. 실험용. 와, 어제- 대박이다, 진짜. 오. 진짜 대박이다, 이거. 근데 이게 다 이렇게 빠져나가는구나. 이거는 이게 미세먼지 그러면- 연기 냄새가 1도 안 나옵니다. 아, 오히려 여기 있는 미세먼지 끓여서 태우죠. 이게 뭐 그럼 모터가 돌아가서 그러는 거예요? 모터 없습니다. 모터가 없다고요? 네, 모터가 안에 밖에 모터가 제로입니다. 오, 안으로 쭉 빨려 들어가는구나. 저는 저 뭐 실험상 지금 하는데 담배 끊습니다만은 오. 담배불을 이용해서 간단하게 이 실험을 했는데 이게 어떤 원리로 이렇게 빨아들이는 거예요, 네, 연기를요? 그럼 이제 그림으로 한번 보내드리겠습니다. 이제 저희 특허 사항이고 이것이 이제 저희 특허 지금 공개를 했어요. 에어가 들어오게 되면 안에서 순환이 돼서 다중순환이 돼서 돌아가면서 타서 올라가게 돼 있는데요. 보통 난로는 이렇게 떼서 위로 타잖아요. 기존 예, 난로는. 예. 이거는 지금 보시다시피 불을 불이 붙여서 밑으로 내려가네. 밑으로 내려가서 여기서 회전을 해서 물고 있습니다. 그렇다 보니까 이것이 점화해서 거꾸로 장작에 가열하고 가연성 가스를 다 태워버려요. 그래서 다중순환을 하면서 완전 연소가 돼서 통나무를 넣어도 이게 밀가루처럼 다 분해시켜 버립니다. 천천히 떼어도. 와. 요거는 그럼 언제 이렇게 개발하신 거예요? 저희가 2002년도 창업 이래 여기까지 개발에 그것을 연속을 해서 저희 특허가 있다시피 쭉 개발을 해서 지금 현재 결과물이 여기까지 오게 됐습니다. 와, 이거 특허도 되게 많이 받으셨는데, 네. 이게 연소되는 거는 뭐 되게 신기한데, 이게 제가 알기로는 이렇게 굴뚝도 네. 중요한 걸로 알고 있거든요. 네. 굴뚝에서 셀 수도 있잖아요. 아, 굴뚝에서 네네. 연기가. 연기가. 굴뚝에서 연기가 100% 안 됩니다. 그러니까 이것도 뭐 원리가 있어요? 아니면은 그래서 이제 굴뚝을 내는데요. 이제 이것은 모터가 없어요. 야, 이만큼을 열어도 연기가 잘 안 나와.
그러니까 이게 완전히 열었는데도요 연기가 네. 없네요. 일반적으로 난로를 하면은 이것이 얼마나 가냐고 하는데 열량의 법칙은 나무를 넣고 세게 때우면은 더우면은 많이 타겠죠. 네. 예. 그런데 이제 이렇게 세게 때울 일이 많지가 않아요. 그럼 불을 줄여놨을 때 과연 그것이 얼마만큼 갈 수 있냐가 중요한데 이 난로는 불 조절이 바로바로 됩니다. 아 그래요? 예. 그리고 불을 줄여놨을 경우 통나무를 넣어놓게 되면은 그것이 하루 종일 아궁이 불 품고 있듯이 꾸물꾸물꾸물 품고 있어요. 그건 제가 좀 이따 보여드리겠습니다. 지금 보여주시면 자, 안 돼요? 그럼 제가 보여드릴게요. 자. 성질 불이 더 급해요. 내긴 뭐냐? 불이 더 올라왔으면 좋겠는데 불이 잘 보이게요? 불이 더 잘 보여서 얘가 확 좀 어떻게 되는 걸 보여드리고 싶은데 온도계가 이게 맥시멈을 넘어가요. 5, 600도가 넘어가요? 네. 불 조절이 가능해요. 아니 근데 이거 뚜껑을 열어놓고 했는데 연기가 안 나는 게 이거 조금 좀 구라 같은 느낌도 좀 들고 그래서 예. 그것이 불가사의하다고 하고요. 안 보면 네. 예. 그래서 이거 교체하신 아까 예. 유럽 난로 1000만원짜리 교체하신 분이 본인은 예. 이 난로 얼마를 달라고 해도 본인은 샀을 거라고 합니다. 아니 이게 확 열면 연기 나는 거 아니에요? 지금 아까 보시다시피 연기 다 안 나오잖아요. 빨아들였잖아요. 아니요 그죠? 지금 확 열면 그렇게 말고요. 이렇게 마찬가지예요. 마찬가지입니다. 안 나기는 나봐요. 안쪽으로 이렇게 감어 들어가네. 이제 감아 자꾸. 들어가요. 예, 감어 들어가네. 안에서는 연기가 아니, 살- 나요. 살짝은 나올 수는 있어. 감아 들어가죠 지금. 감아 들어가네. 안 나옵니다. 안 나와요. 안 나옵니다. 네. 근데 연기도 잘 보이지도 않지만 안 나와요. 안 나오고 이 이제 시스템이 좀 말려 들어가잖아요. 네, 말려 들어가. 이 시스템으로 올리게 되면 이게 퍼펙트하게 빨아들이죠. 퍼펙트하게. 세게 타고 있잖아요. 지금 이거 세게 이렇게 타고 있죠. 예, 있어요? 예. 그런데 불을 조절하게 되면 얘를 하고서 예. 에어는 위에서만 조절을 해요. 위에 있어요? 위에서만. 이거 조절하는 거 네, 이게? 위에서 이제 조절을 했잖아요. 예. 하면 이게 바로 아궁이불처럼 싹 살살살살살살살 잦아들어요. 살살, 느낌이 있죠. 비디오. 슬로 비디오. 예. 네. 여기서 그런 느낌이네요. 술술술술 내주잖아요. 그러면 저 불이 안 꺼지고 그 7,800도 불을 가만히 물고 있어요. 그럼 지금은 이제 나무가 숯이 형성이 안 됐는데 네. 타면 숯이만 형성이 되면 계속 물고 있어요. 불꽃이 지금 점점 없어지네. 네, 그래서 예. 저게 절대 안 꺼집니다. 이러면 이제 거의 계속 하고 이제 또 떼고 싶으면은 얘를 오픈을 하면은 이 불꽃이 거짓말처럼 또 쭉 살아나요. 저 열면 뚜껑을 열면 네. 뚜껑을 열면 자 불꽃이 살아나는지 한번 볼게요. 뚜껑을 열었어요 지금. 야 이게 제가 육안으로는 그러네. 육안으로는 안에 뭔가- 올라오기 시작해. 예, 막 보여요 저게 연기가 막 돌고 불이 근데 그러네. 화면상- 살아나네. 화면상 잘 안 보이긴 하는데 살아나네요. 근데 살아나네. 지금 불이 나무가 붙기 전이 돼서 그런데 불이 한번 붙으면요 그 화면이 바로 나타나는데 이렇게 통나무를 넣게 되면은 오래 타죠. 그렇겠죠. 그래서 얘는 통나무를 통째로 넣잖아요. 그렇게 되면은 저녁에 퇴근할 때 넣어놓고 퇴근을 합니다. 아침에 9시에 보면 불이 있어요. 다시 나무를 넣고 지납니다. 떼우고 싶으면 열고 떼우고. 아니 불이 그렇게 약하면 네. 통나무 넣었을 때 네. 아예 불이 붙지 않는 거 아니에요? 아니요. 그것을 천천히 태워도 다 붙어가지고 다 밀가루처럼 분해시켜버려요. 아까 처음에 왔을 때 재 보였죠? 제 조금 있었던 것처럼. 재 그렇게 다 분해시켜버립니다. 그래서 재청소를 한 달에 한 번 하는데 지금 이제 영상을 보여드리면 약하게 할 경우에는 이렇게 꾸물꾸물 물고 있고요. 통나무를 넣어놓으면 이렇게 통나무도 가만히 품고서 이런 이렇게 식으로? 갑니다. 하염없이 갑니다. 5, 600도 불을 물고서 하염없이 가게 돼 있죠. 그 사장님이 이렇게 보셨을 때 이게 제가 지금까지 다 장점만 들었잖아요. 네. 사장님이 보셨을 때 네. 그래도 이거는 단점이 있다. 네. 그러니까 뭐가 있을까요, 이거? 자, 기능상의 단점이라고 하면
솔직히 단점이 없는 게 단점입니다. 아, 단점이 없는 게 단점이다. 단 기능상으로. 이러신 고객들이 있어요. 근데 난로가 좀 길다. 아, 이게. 네. 그러니까 그런데 네. 이거는 우리 기능상 짧게 할 수가 없어요. 말씀을 못 하시는 거 보니까 단점이 없는 것 같아요. 이거 고구마 구워 먹는 아. 거이고. 예. 고구마 구워 먹는 것도 있어요? 예. 고구마, 계란, 아, 이거 예. 기능성이네요. 기능성. 야, 우리 사장님 저기 단점 얘기하라니까 하다가 멈췄어. 이게 불이 좀 꺼질 때 되면 연기가 많이 나와서 방안이 자욱할 수도 있는데 전혀 안 나오죠. 연기가 지금 계속 안으로 빨려 들어가 맞습니다. 이게. 아, 네. 이 원리 때문에 그럼 쟤도 안으로 빨려 들어가는 거예요? 네, 그렇죠. 아. 야, 오늘 진짜 저도 이제 난로를 여러 난로 회사 거를 좀 받긴 봤는데 여기처럼 이렇게 좀 특이한 건 조금 지금 처음 본 것 같아요. 와. 그래서 저희가 뭐 지금 보시다시피 뭘 숨기거나 아니면 요만큼도 과대 광고를 하는 것이 없습니다. 아유, 야, 오늘 진짜 멋진 난로, 진짜 새로운 기능이 있는 그런 난로를 갖다가 구경을 했습니다. 가을에 불 붙이고 봄에 불 끄는 꿈의 벽난로 대표님이었습니다. 감사합니다. 감사합니다. 예.